লোজার মইধ্যে হনো বুড়ারা দোয়ানত ন বোয়ায়। বেগ্গুন জোয়ান জোয়ান, চেয়ারা সাফ অলা। কারণ এগুনরে দেইলে যেন মাইয়াফুয়া অল হডে গেল। উগ্গুয়ারও আন্টি ন ডাকে, আফু ডাকে দে। এইসে হঅ না। টুনটুইন্না আফু, ঝুনঝুইন্না আফু, মিষ্টি আফু। হারে হইল্লা ডাকা ফরে। রোজা দইস্যা ন অয়, জামাইর হানিয়ান উড়াই লই যার গই দে বউ অলে। টেন টেন আর দে। লোজা হজা অইবো দে মগর। এইসে হঅন নি? মার্কেট হজা অইতো ন। চইসর হনো শেষ নাই। জামাইত্তে টিঁয়া আছে না নাই? এইসে ভাবন না? ভাবন না? সুতি টিঁয়া হজ্জ লইয়েরে কিস্তির টিঁয়া লই ফইয্যন্ত মার্কেট গরি দিয়া ফরে দে যে এইল্লা জামাই বউত আছে। ভুল কইলাম, ফাল্লা। আহা, শরীয়ত ভুলি গেইয়ো। শুধু উয়াইসে থাকনর নাম রোজা ন তো। উয়াইসে থাকনর নাম রোজা ন। চেয়ারা ইয়ান খুলিয়েরে, হঅ না, চেয়ারা ইয়ান ওপেন গরি মার্কেটে মার্কেটে আঁডের দে। লোজার মইধ্যে হনো বুড়ারা দোয়ানত ন বোয়ায়। বেগ্গুন জোয়ান জোয়ান, চেয়ারা সাফ অলা। কারণ এগুনরে দেইলে যেন মাইয়াফুয়া অল হডে গেল। উগ্গুয়ারও আন্টি ন ডাকে, আফু ডাকে দে। এইসে হঅ না। টুনটুইন্না আফু, ঝুনঝুইন্না আফু, মিষ্টি আফু। হারে হইল্লা ডাকা ফরে। এইসে ডাকি ডাকি। রোজা থাইক্কে দে মানুষ ইবা, উইতে তো বউঅর জ্বালা আর টিকিত ন ফারি। এ মার্কেটত যা ফইল্লো, বউয়ে কর দে, বউত বছর তো ফোয়া আঁই লই, আজিয়া তুঁই লও না। আঁই হঅরগুন চাই, ফোয়া কি ল? তুঁই ল। আহা, বউরে লাগাই দিয়ে শাড়ি মিলার, ইয়ান মিলার। উইতর, ইতারারে কি ইবা এক মাইস্যে 15 দিন্না ফোয়া হদুয়া লাইক্কে। আফু, এটা নেন, এটা ভালো অইবো, এটা কাপড়টা সুন্দর, বিদেশত্তুন আইস্যে, এত্তুন আইস্যে, হদে কাপড় সুন্দর ন, আরো অনে চেহারাও সুন্দর অইছে। শুধু হঅর সুন্দর ন, আপনার চেহারাও সুন্দর। ভাইজান, আমার ভাবির চেহারাটাও সুন্দর। ইবা হদে বড় ভালো অইয়ে, হদে নম্বর দি গেলে আরো ভালো অইতো। এইসো। হতর মুসিবত। এগুন ইয়া মার্কেট গরার দে না বউ আরার দে? আর একদিন বিদেশত যাইবো গই, ইতে বউ আর তোয়াই ফাইবো না? বিদেশত্তুন আইয়েরে, কিরে ওডা আঁর বউ হডে? হদে ফলনার দোয়ান, নীলাচলত্তুন বাজার গরি গেইল্লে দে শাড়ির দোয়ানর ফোয়া উগ্গুয়া আইয়েরে তোর বউ লই গেইয়ে গই দে। এইসো, কিরে ওডা তো হদে হইল, হদে ভাবির কথাগুলো বেশি ভালো লাগলো, নাম্বারটা দিয়ে গেলে আরো ভালো হতো। এ বেডিয়ে কাম গরি দিয়ে দে না। ইয়া বউ আরাইয়ে না? এইসে কঅ না। তই শুধু উয়াইস্যা থাহনর নাম রোজা ন। ভালা গরি নিজরে নিজে সেভ গরি, সুন্দর গরি। আর তোঁয়াত্তে কিছু লইতো মনে কইলে, ফিনতো মনে কইলে, লোজার আগে ভাগে রেডি অই যঅ না। কঅ না। আগে ভাগে লই ফেলো, 30 রোজাউন যেন সুন্দর গরি থাইত ফারো। রোজার লাস্ট 10 দিন, আঁর রসুলে কদে এবাদতর ডুব মারো, কারণ এই 10 দিনর মইধ্যে লাইলাতুল আছে না? আঁরা এই এবাদতর দিনগুনর মইধ্যে হাডাই ফেলাই দে হডে? এই যে কঅ না, মার্কেটত। তে যার চেহারা দেখায়, ঢালাই মারি, চেহারা দেখায়, এইল্লা গরি, নাচি কুদি, মরদ ফোয়ালর লই হতা কইতো গেইয়ে, মিডে মিডে আঁইচতো গেইয়ে, ইবার লোজা আছে না গেইয়ে গই? তো গেইয়ে গই দে, তো সরাইবার লাই লই যর। ইতে হদে ন নিলে, না, হতা তো ঠিক কইয়স। 15 লাখ টিয়া হামিন দিয়স। কিডনি বেচিও তো কভার গরি ন ফারর। বুঝছো? হতা তো ধরই, হতা ঠিক কইয়স। বউ লই জ্বালাত আছস আল্লাহ। দূর গর, দূর গর। তইলে হতর মুসিবত। আজি আঁরা হডে যাইয়েরে ফোঁছছি। ইয়া রোজা হল দে, রোজা আছে না গেইয়ে গই? ইয়াল্লাই রোজা থাইবাল্লাই নিজরে নিজে বউ ফোয়ারে ইয়াত্তুন ফাইল্লে কিছু কিনি দঅ গই। কারণ জামাইত্তে আছে না নাই চিন্তা গরন না। শাড়ি এক্কান মুলাই ফেলাইবো দে 20,000 টিক্কা, 12,000 টিক্কা, অথচ জামাইয়ে লই গেইয়ে দে উদা 10,000। ফোয়াছা বাদ, হোদা গাঁর গান কিনো। ফোয়াছা বাদ দি ফেলে ইয়াগিতির গান। নইলে এ ফুরা 11 মাস জামাই ইবারে ঘুম যাইতো দিবো না? কিয়াম, কিয়াম, কিয়ামত ন বানাইবো? হঅ না। তুই ইয়াল্লাই আঁর রসুলরে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা প্রশ্ন গইল্লো। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা প্রশ্ন গরি গিয়ে দে কি কইত্তারা নি? ইয়া রাসূলুল্লাহ, ফর্দা কদ্দুর গরা ফরিবো? ফর্দা? এই যে আনমি কে জাননি? আঁর রসুলে হদ্দে যেদ্দুর দোজকত্তুন বাঁচাইত ফারো। তার মানি যেদ্দুর গুরিলে আইবে, এদ্দুর দোজকত্তুন। হঅ না? এদ্দুর বাঁচিবো। ফর্দা হদ্দুর গরা ফরিবো, হদ্দে যেদ্দুর তুঁই জাহান্নামের আগুনত্তুন বাঁচাইত ফারো। আফসুস, বড়ই আফসুস। আঁর মা বইন অলর হদুয়া লজ্জা শরম গেইয়ে গই, হায়া শরম গেইয়ে গই। ফুরুষ অলরে ন মানেদ্দে। ইবা যে ফুরুষ, ইবা যে বেগানা ফুরুষ, ন মানেদ্দে, এইল্লা গরি নিজেরে নিজে সাজাইয়ে দে, নিজেরে নিজে এইরকম গরি ঢালাই মারিয়ে দে ভাই। ইবা আঁর ঢাকর যে উগ্গা ফুরুষ আছে, উগ্গা বেগানা ফুরুষ আছে, এ খবর ইবাত্তে নাই। মানি সমান অই গেইয়ে গই, সমান, সমান। আঁরা যেইল্লা চার দোয়ানত বই বই চা খাই, মাইয়াফোয়া হদ্দে আঁই ন ফাইত্তাম খাইবো, দে দে ঠেঙ্গর উগ্গা ঠেং তুলি মারেদ্দে। হনো মিছা মাত্তি নে? হদ্দে ইতে খাইত্তে অইলে আঁই কেন ফাইত্তাম? আর জামাইয়ে হদ্দে এডে মরতফোয়া অল কিল্লাই গল্লা হর? হদ্দে তুই তো দইয়স অই গেইয়স ফালা, বার গো। তুই হদ্দে কিচ্ছু ন জানস। তুই আইজো বাল থাই গেইয়স গই। কত নসিব। তুই ইয়াল্লাই ফর্দা যেদ্দুর গরিবেন, ইজ্জত এদ্দুর রক্ষা অইবো। উচ্চস্বরে বলুন সুবহানাল্লাহ। বিরক্তি লাগার না? সমাজত চলের না? চলের না? আঁর রসুলে হদ্দে ওই বাপ জাহান্নামি, যে নিজের মাইয়াফোয়ারে ফর্দার ভিতর লাইন ন ফারে। ওই ভাই জাহান্নামি, যে নিজের বইনরে ফর্দার ভিতর লাইন ন ফারে। ওই স্বামী জাহান্নামি, যে নিজের মাইয়াফোয়ারে ফর্দার ভিতর লাইন ন ফারে। তইলে আজিয়ে আঁরা হত বড় এক্কান কঠিন সমাজত আইয়েরে ফোঁছছি। এহন ফুরুষ মহিলা সমান অই যাইবাল্লাই চেষ্টা গরেদ্দে। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আমিন হঅ। সালাতুন ইয়া। মোবাইল খুলি ন ফারের। মরা কে মরা। একজনরে একজনে মারি ফেলাদ্দে। কুত্তা মাইত্তে চিন্তা গরের, কিন্তু মানুষ মাইত্তে কি ভুলর ফাল্লা? চঅ গই, মোবাইল খুলি ন ফারের। যে অবস্থা দেশর উদ্দি চলের। মানুষ কুত্তার নান মারি ফেলাদ্দে। এইল্লা গরি মানুষরে আত কাডি দের, জবাই গরি দের, ফাঁসি গরি দের। হতর মুসিবতর মইধ্যে আঁরা ফরগি। আহা। হত্তর নিয়ামত নাজিল অইয়ে চা। ও ভাই, চা ইবা নিশ্চয় খোয়াইশ অইবো। যা আল্লাহ ছুটি দি ফেলাই। দরুদ শরীফ ফরো। গলা ভিজাই। আঁর সাদ্দাম চিশতি, আমিরে হডে গেল গই। আল্লাহ রহমত গরক ভাই। আমিন হঅ। আঁরারে কবুল গরক। এক্কানা দরুদ শরীফ ফরো, কলিজাগান মদিনার লগ কানেকশন অই যাক গই। সালাতুন ইয়া তরিকত খায়রুল বাশার রহমতুল্লাহ আলাইহি। মাজারর শুইল অইয়ে দে ন, আঁরার মিক্কা চাইলে অইতো। নারায়ে তাকবীর। আল্লাহ। নারায়ে রিসালাত। নারায়ে গাউসিয়া। নারায়ে খাজা। দে বাদ দি ফেলাইবো, ফাতলে ফাতলে উডি যাইবো দে এরি ডাকিলে এত্তে। এনে বইত ফাইত্যে। কারণ অনরা থিয়াই লইন, আঁত্তে ঠেং হঁরার। আঁর গান বিষ গরের। না, আঁর বাজান অল, আজি আঁর বাজান সাদ্দাম আমিরি, মাদ্দাজিল্লুল আলী, এত বড় বিশাল আয়োজন, খতমে কোরআন, খতমে বুখারী শরীফ, বিশাল এক্কান আয়োজন, তার মইধ্যে মিলাদে মুস্তাফা। আজি আঁর বাজান ডাক্তার খায়রুল বাশার রহমতুল্লাহ আলাইহি মাজারত্তুন খুশি অই গিয়ে গই। মরার ফরে হাম এগুন জারি থাইলে মুর্দার অলর অন্তর কি অই যায়? ওবা হঅ না, খুশি অই যায় গই। তইলে হাম এগুন আঁরাত্তে জারি রাখা ফরিবো। বন্ধ গরি দিবার হনো সুযোগ নাই। বন্ধ যে গরিবো, ইতে মরি গেলে ইতের গানে বন্ধ থাইবো। ইয়াল্লা হামেগুন জারি লাবি, তোরা মাদ্রাসাত ফরর। ফাতিয়া, জিয়ারত, ওরস, মিলাদুন্নবী, 4 দিন্যা, চাল্লিশে, গরিবি নে? হঅ না। বেদাত হইয়ুস বুঝিবি দে মরিবে দে চাইরখান টেঁরা দে তুয়াই ফাতি নু। বেদাত হই টেঁরা উদ্দো কি ফাইবো না? আরামও ফাইতো নু। আরামও ফাইতো নু। শেরে বাংলা শাহ হুজুরর লই মোনাজারা গইত্তো দে। ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি কি গইত্তো? মোহতমম অলে মোনাজারা গইত্তো। তে ইতারা কি হইতো মোহতমম অলে? 4 দিন্যা বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, ন যাইয়ো, মাজারত ন যাইয়ো, ওরসত ন যাইয়ো, জুলুসত ন যাইয়ো, জানাজার ফরে মুনাজাত ন গরিগো, সম্মিলিত মুনাজাত ন গরিগো, মরি গেইয়ে, দূর অই গেইয়ে গই। এগুন অইলদে বাতেল অলর হতা। শেরে বাংলা শাহ হদ্দে, তোরা যেগুন বেদাত হইয়্যস বেগ্গুন জায়েজ। তোরা যেগুন বেদাত হইয়্যস বেগ্গুন জায়েজ। রাইতর 3টা বাজে গেল, শেরে বাংলার মাজারত জিয়ারত চলের না? আশেক অলে জিয়ারত গরের না? ও মোহতম যিবা বেদাত হইয়্যে, ওরা শেরে বাংলার লই মোনাজারা গরি কিন্তু মোহতম ইবার হবর হডে? হদ্দে ইতের উদ্দি আরো আষ্টুয়া দি। ইতে হডে কি জানি। কারণ ইতে জিয়ারত জায়েজ দিতো, ফাতিয়া জায়েজ দিতো, 6 মাসি 9 মাসি জায়েজ দিতো, বছরে বছরে হবর লইতাম। ইতে বেদাত হইয়্যে, ইতের উদ্দি আষ্টুয়া গলা, ইতে হডে আঁরা হই ন ফারি। টেঁরা উদ্দা নাই দে। কিন্তু ইবা এই মহব্বত দেখাইয়ে দে, জায়েজ হইয়ে দে, ইবা কবরত নুরুন আলা নূর, উদ্দিও নুরুন আলা নূর। বড় গরি হঅ না। ভালোবাসা থাকিলে, অলি আল্লাহর প্রেম থাকিলে, আঁর বাজান আমিরুল আউলিয়া আমিরুদ্দিন কালাসোনা মাজারত শুইল অইয়ে দে। ইবা কি মাজারত্তুন উডি এগুন বাঁধি দের দে না? মাজার কি ইবা বাঁধের দে? না আশেকে বাঁধের দে? ইয়ানর ফরে বুঝিবা দে প্রজন্ম যায় আর 50 বছর বাদে, আর 30 বছর বাদে, আর একজনে হইবো দে ইয়ান সুন্দর ন লাগে, ইয়াত্তুন আরো সুন্দর গরিবাম। টিঁয়া দিয়ুম। ঠিক না? ইয়াল্লা জারি লাইলে জারি থাইবো। জারি লাইলে জারি থাইবো। বেদাত হবি বুঝিবি দে টেঁরা তুয়াই ফাতি না। বেদাত হইলে টেঁরাও দাঁড়াইয়ুস। ইয়াল্লাই এই জিনিসুন আঁরাত্তে জারি লাখন না দরকার দেই, লাভ দেই, ফায়দা দেই। আজি আঁরা ধইন্য। এই যে মাজারগুন ভাঁই ফেলাইয়্যে। ওবা হঅ না, কি মাজারগুন যে ভাঁই ফেলাইয়্যে, অফরাধ ন গইর্গে? মাজারওয়ালা হনো দোষ গইর্গে না? বইয়ো না বাজান। মাজারওয়ালা হনো দোষ গইর্গে না? ন গরে। ওই আঁই বারবার গরি হইলাম দে কি? বারবার হইলাম দে, মাথাত উকুন অইয়্যে বুলি মাথা ভাঁই ফেলাবি নে? মাথাত উকুন অইয়্যে বুলি মাথা ভাঁগি ফেলাবি না চুল আঁচাই দিবি দে? চুল আঁচাই দিবি দে। মারহাবা। আল্লায় অতিথি অলরে কবুল গরক। অলাত অলরে কবুল গরক। বাগান সাজেত্ত। আশেক অল আইয়েত্ত। অলাত অলে যত আইবো, এত সৌন্দর্য বাড়িবো দে। সুবহানাল্লাহ হন না। ইয়াল্লাই এই জিনিসুন ধরি রাখা ফরিবো। তোর যাইবো গই খিয়াল অইয়্যে না রে? তুই ফিচ্ছা খাপ দে। ফিচ্ছা ন চা, জান মিক্কা চা। গৌস পাক রদিয়াল্লাহু তাআলা আনহুরে মুরিদ উগ্গা আইয়েরে হদ্দে, ইয়া রসুল, হুজুর, ও গৌস পাক, এশকে রসুলি ইয়ান কি জিনিস? প্রশ্ন গইল্লো দে। এশকে রসুলি ইয়ান কি জিনিস? ইবা কি ন জানের দে না? হঅ না। তবু আরেক্কানা তাজা গরি লদ্দে এরি। ঠিক নে? এশকে রসুল কি জিনিস? অনে গৌস পাকে হতা হইলে মরারে আত দিলে জেঁতা অই যায়। হনো জাগাত কদম লাইলে ইয়ান নুরানি অই যায়। অভাবী মানুষ আইলে কুটিপতি অই যায়। সাধারণ আল্লার অলি আইলে ইবা বড় মোকাম্মেল অই যায়। আল্লায় অনরে এইল্লা জোবানে দাম দিয়ে, এইল্লা আঁরারে কি দিন ন ফারে না? বড় গরি হঅ। তো গৌস পাকে হদ্দে ইয়ান ফারে। কিন্তু তুই লোড লইত ফারিবি নে, তোরেও আঁই দি চাইয়ুম। ইবা সাহস গরি হদ্দে ফারিগুম। এইসব। এশকে রসুলি ইয়ান আঁই লোড লই ফাইরগুম। তইলে হদ্দে আজিয়া অইতো ন, আগামী সপ্তাত আইস্যো। আগামী সপ্তা অইয়ে আর ইবা হদ্দে আজিয়া এশকে রসুল কি জিনিস ইয়ান চা ফরিবো, ইয়ান গাউছে পাকত্তুন লোয়া ফরিবো। সুবহানাল্লাহ। আইয়েরে আজির অইয়ে। এই সপ্তাত আজি ফারি আইস্যে, চেয়ারা সুরত ভালা দেখের। গাউছে পাকে বলে ইবার বুইর্গা আঙ্গুলর, ফার বুইর্গা আঙ্গুলত্তু শুরু গরি মাথার চুল ফইয্যন্ত ইবারে চাই লইয়ে। হদ্দে আঁত্তু মনে অদ্দে তুই আইজো লোড লইত ফাইত্যি নি। এই সপ্তা বল রোজা থাকগই, সামনের সপ্তাত দিয়ুম। এই সপ্তাত কি থাকগই? সামনের সপ্তাত তোরে এশকে রসুল ইয়ান কি আঁই ভিতরত্তুন দিয়ুম। সুবহানাল্লাহ। ইবা ফকির এক সপ্তা গেইয়ে অ বাই, রোজা থাইক্কে, কানুন অনুপাতে চইল্লে এনে বেলায়তি ইয়ান কি এনে ফাই ফেলাইবো না? আল্লার অলির হাছে আজিয়া আইস্যো, আজিয়া ফাই ফেলাইবো না? ইয়ান এক্কানা ঘষাই মাজাই আস্তে আস্তে ইয়ান ভিতরে গলি যাইবো গই দেরি। বড় গরি হঅ। আই আজির অইয়ে। আর এক সপ্তাত আইস্যের। গাউছে পাক রাদিয়াল্লাহু হদ্দে, এশকে রসুল ভিতরে চাইবাল্লাই তোঁয়াত্তে চিন্তা লাগেদ্দে না? হদ্দে অয়। হদ্দে আঁই চাইলে তোরে দেখাইত ফারি, কিন্তু ন দেখাইয়ুম। এক্কান হাম গর। হদ্দে কি হাম? অমুক উগ্গুয়া ফাআর আছে ইন্দি, ফাআরর উদ্দি উগ্গুয়া মানুষ আজিয়া রিয়াজত গরেদ্দে 12 বছর। উগ্গুয়া মানুষ এবাদত রিয়াজত গরেদ্দে হ বছর? আঁর বাবা ভান্ডারি গইর্গে না? ফাআরত যাদ্দে ন না মাইনষে চাইবাল্লাই? হঅ না। সুবহানাল্লাহ। বিশ্ব অলি শাহেনশাহে জিয়াউল হক ফানি দি গাড়ি চালাই দে ন না? আঁরা তেল দি চালাইতে কিয়ামত চলের। এডেও বন্ধ অইবো ইতে। ঠিক নে? ইয়ান অইলদে অলি আল্লার বড় বেলায়ত, বড় কারামত, বড় গরি হঅ। আঁর বাজান ইন্দি মাজারর ঢাকদি ফাইপ উগ্গুয়া ন আছে, ইয়ানরও কারামত আছে তো। হঅ না, ইয়ানরও কি? বিশ্ব অলি হদ্দে ইবাত্তুন ধোয়া ফালা ন গরিস, ফাইখানা ফেস্রাব ন গরিস, গইল্লে ফানি বন্ধ অই যাইবো। হঅন নি? গইর্গে দে বন্ধ অই গেইয়ে। তওবা কান্ডা না হদ্দে আর গইত্তাম ন। এদিন ইতে আবার শুরু অই গেইয়ে গই। বড় গরি হঅ। আইয়ন এশকে রসুল ভিতরত্তুন চাইবাল্লাই, ইয়ান কি জিনিস? হ সপ্তা ঘুরাইয়ে? এক্কান বড় গরি হঅ না। 3 সপ্তা ঘুরানোর ফরে হোয়া শুরু গইল্লো, হুজুর এবেলা হঅন? হদ্দে হই দেখাইত ফাইরগুম। কিন্তু এক্কান হাম গর। ওই ফাআরর উদ্দি উগ্গুয়া মানুষ রিয়াজত গরেদ্দে হ বছর? ইবার হাছে যা। আমি গাউছে পাক বলেছি বলিও। আঁই হই বুলি হইয়ো। তোঁয়ারে ভিতরত্তুন এশকে রসুল্লান এক্কানা দেখাইতো হইয়ো। বড় গরি হঅ না। ইবা যাইয়েরে ফাআরর উদ্দি উডিয়েরে বড় হষ্ট গরি দেদ্দে উগ্গুয়া মানুষ কিরের? রিয়াজত গরের, জিকির গরের, উজকুরুল্লাহ, জিকির গরের, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ, নূর মুহাম্মদ। বিরক্তি লার না? রিয়াজত গরের, বেলায়তি হতা। যারা তারা বুইজ্জো ন, দরবারি মানুষ অলে বুঝিবো দে। তই ইবা জিকির থাইম্মে, কিরে ওবা তুঁই হত্তুন এডে ফাআরত উডিলা দে? এডে তো ন উডে মানুষ, এডে উডিবার জাগা ন। এডে যারা আইবো খাস মানুষ আইবো দে। তুঁই কিল্লাই এডে আইলে? হদ্দে আঁই ন আই, আঁরে গাউছে পাকে ফাটাইয়ে দে এশকে রসুল্লান এক্কানা চাইবাল্লাই। হুজুররে 3 সপ্তা হইলাম, হুজুরে 3 সপ্তা ফরে অনরে দেখাই দিয়ে দে, অনে এক্কানা দেখাইবাল্লাই। ও মা, আঁর গাউছে পাকে হইয়ে দে না? হদ্দে অয়। হদ্দে তুঁই লোড লইত ফারিবা না? ইবা হদ্দে ইবা কি হঅর? ইয়ান কি জিনিস? হদ্দে তবুও ডর লাগের, তুঁই এই ফাআরত্তুন ওই ফাআরত যও গই। ইক্কেত্তুন যাইয়েরে আঁর মিক্কা চাই থাইক্কো। আঁই এডে হতা হইয়ুম দে, তুঁই তোঁয়ার হানত উনিবা। মনে গরিবা দে আঁই তোঁয়ার ঢাকদি বই হতা হইর ফান। ইবারে আবার ওই ফাআরত ফাটাইয়ে। ফাটাইয়েরে ইবারে ফুছার লদ্দে উইনতা লাইগ্গো না? হদ্দে উনির। দেইকতা লাইগ্গো না? হদ্দে দেখির। ইবার মিক্কা চাইয়েরে শুধু উগ্গুয়া শব্দ ব্যবহার গইল্লো দে, ইয়া রাসূলাল্লাহ। গালত্তুন এক্কান নূরর টুরা বার অই গোডা ফাআর জ্বলি গেইয়ে গই। গোডা ফাআর কি অইয়্যে? জ্বলি গেইয়্যে দে ন, যিবা ইয়া রাসূলুল্লাহ হই ডাক মাইরগে ও ভাই, শুধু ফাআর জ্বইল্যে দে ন, ইবা তো জ্বলি গলি ফানি অই গেইয়্যে গই। উবায় দেইক্যে না, ইবা হদ্দে আঁরে আল্লায় সারাই দে। নইলে আঁর ফরিণতিও এইল্যা অইতো, ইবা তো ফানি অই গেইয়্যে গই। ইবা এক দুঁরে গাউছে পাকর হাছে গেইয়্যে। হদ্দে এশকে রসুল দেইক্যন না? হদ্দে দেইক্যি দে না, 14 গুষ্টি ন দেখে। এইল্যা দেখা দেইক্যি। হদ্দে ইবা দেখাইয়্যে দেখাইয়্যে ফাআর জ্বইল্যে জ্বইল্যে ইবা তো জ্বলিয়েরে গলি গেইয়্যে গই। গাউছে পাকে হদ্দে নিজর চোগে দেইক্যন না? হদ্দে অয়। হদ্দে চইর তলে গল। হদ্দে এডে কি? হদ্দে গল। গলাইয়েরে দেকেদ্দে এতে কাঁচর বোতল আছিল। কিয়র বোতল? কাঁচর উগ্গা বোতল লইয়্যে। হদ্দে যে মানুষ গলি গেইয়্যে গই, গলিয়েরে ফানি অই গেইয়্যে গই, ইন্দিত্তুন এক বোতল কি লইয়া গই? ফানি লইয়া গই। ইবা হদ্দে আরে এহন ফরিক্ষাত বাজিলাম। এশকে রসুল চাইতাম যাইয়েরে তো বড় মুসিবতত ফইল্যাম। গাউছে পাকে হইয়ের ফাআরত উইট্যে, ফাআর তো জ্বলাইন্যে। মানুষ ইবা আছিল হালা মিক্যা। ইবা দেদ্দে আরো ফরিষ্কার অই, চেহারা সাফ অই, নূরর ডিক্যা চেহারা অইয়েরে ইবা জিকির গরের। ইবা হদ্দে গলি গেইয়্যিল, ফানি অই গেইয়্যিল। ইবা এইল্যা সাফ কই গেল গই? আর ডরে ইবার লই ন মাতের। হদ্দে ইবারে মাতাইলে আঁর মিক্যা চাইলে আঁরে গালি ফেলাইবো। ইবা বোতল ইবা লইয়েরে আবার গাউছে পাকর হাছে আই গেইয়্যে গই। গাউছে পাকে হদ্দে ফানি ন আনন না? হদ্দে ইবা তো আবার ভালা অইয়েরে দেইদ্দে জিকির গরের, চেহারা কি অইয়্যে? নুরানি অই গেইয়্যে গই, সুন্দর অই গেইয়্যে গই। গাউছে পাক রাদিয়াল্লাহু হদ্দে সুন্দর অই গেইয়্যে না? হদ্দে অয়। আইচ্ছা, ইয়া গাউছে পাক, এশকে রসুল তো ইয়ান অনে দেখাইত ফাইত্তান। আঁরে এইল্যা ডাইরেক্ট ন দেখাই ইনডাইরেক্ট ঘুরাইতে গেলা গো। হদ্দে উগ্গা সাধারণ আল্লার অলিয়ে দেখাইয়্যে দে এই অবস্থা অইয়্যে। আর আঁই গাউছে পাক যুদি এশকে রসুলর নাম লইতাম ফইলে তুই জ্বলি ছাই অই যাইতি গই, আঁই হারে বুঝাইতাম এশকর হতা ইয়ান? বড় গরি হঅ। জবান ইয়ান, অলি আল্লার জবান ইয়ান খোদার জবান হইয়্যে। অলি আল্লার জবান ইয়ান হার জবান? খোদার জবান। ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল। এবাদত রিয়াজত গইত্যে গইত্যে বন্দার জবান ইয়ান আল্লার জবান, বন্দার হাত ইয়ান আল্লার হাত অই গেইয়্যে। তাজিয়ে আঁরা এত দামি অই দে। এদ্দুর রাইতে এডে, রাইতে 3টা বাজিলেও মানুষ, 4টা বাজিলেও মানুষ। আমিরুল আউলিয়ার দরবারত ঘুরেদ্দে, গাউছে ভান্ডারির দরবারত এহন গেলেও মানুষ ন ফাইবে? কিয়া? লাজা বাদশার দরজা বন্ধ, দারোয়ান জুরেদ্দে। হ, লাজা বাদশার দরজা, দারোয়ান কি দে? জুরেদ্দে। কিন্তু আল্লার অলির দরবারত এশকে লইয়েরে বই বই হাঁদেদ্দে। আর লাজা বাদশার দরবারত কি দে? জুরেদ্দে না হাঁদের? কি দে? আর আল্লার অলির দরবারত রাইতর 3টা 4টা বাজে যাইয়েরে হাঁদেদ্দে। তইলে দুনিয়ার লাজা বাদশাত্তুন আল্লার অলি অলর দিক্যা বড় লাজা বাদশা আল্লার জগতত আর কেউ নাই। এই জিনিসসান বুঝি লইবা। লাজা বাদশা আইবো আর যাইবো, কিন্তু আল্লার অলি অল আজীবন থাইবো। যে মাজারগুন ভাঙি দিয়ে, মনে ন গরি গুন এক্কেবারে গেইয়্যে গই। এগুন ভাঙিবার টাইম I গেইয়্যে গই, এগুনরে নতুন গরি আবার সাজাইবার লাই আল্লায় আর উগ্গা ফরিক্ষা দিয়ে দে। বুঝিবা দে, বেগ্গুন নতুন রূপে মাজারগুন বেগ্গুন দেইবা। নতুন রূপে, নতুন সাজে যে মাজার ভাঙি দিয়ে এগুন বেগ্গুন আবার দেইবা দে। উগ্গা মাজারও যাইতো ন। বুঝিবা দে, আরো নতুন সাজে, নতুন রূপে। কি অইবো দে? বড় গরি হঅ না। প্রয়োজনে মনে অদ্দে এগুন ভাঙিবার টাইম আইস্যে। মাজার এগুন টিঁয়া দি ভাঙা ফইত্যো। বুইজ্জো? কি দি ভাঙা ফইত্যো? টিঁয়া দি। উন তারা গৌর হিসাবে তারা দি ভাঙাইলো, উনরে নয়া গরি আবার আল্লায় তুলিবার টাইম গরি দিয়ে দে। বড় গরি হঅ। বাতেল ঠক, বাতেল, অলি আল্লাহ হক। বাতেল, আহলে সুন্নত ওয়াল জামাত হক। এই জিনিসসান খেয়াল রাখিবেন, যারা আল্লার অলির ভালোবাসাত বাজি গেইয়্যন গই, আঁই মিডিয়ার মাধ্যমে লাইভও চলের, গোডা দুনিয়ায় চার। তই ভাই অল, আঁরার ভক্ত অনুরক্ত যারা আছো, আমি আমিরুল আউলিয়ার দরবারর মইধ্যে আছি। আজকে আমার বাজান ডাক্তার খায়রুল বশর রহমতুল্লাহ আলাইহির আজিয়া যে ফাতিহা শরীফ, বুখারী শরীফ অইয়্যে, 30 পারা কালামুল্লাহ শরীফ অইয়্যে, এই মিলাদে মুস্তাফা যে চলের, বিশ্বের যে যে প্রান্ত থেকে দেখতেছেন, আপনাদেরকে মোবারকবাদ, ধন্যবাদ জানাচ্ছি। অলি আল্লাহর সাথে কানেকশন রাখবেন। الأولياء لا يموتون, অলি আল্লাহর মৃত্যু নাই। যত ভালোবাসবেন, এত অলি আল্লাহর কাছে যাইবেন। অলি আল্লাহর কাছে যাওয়া মানে রসুল পাকের সাথে সম্পর্ক হওয়া। বড় গরি হন। ইয়ান হদ্দে অলি আল্লাহর খুশবু। তই আঁরা তো বাতেলরে মহব্বত গরি। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, উনার ছেলে সিদ্দিক আকবররে হদ্দে, "আব্বা, বদরর যুদ্ধত তুঁই নবীর পক্ষে আছিলা, আর আঁই আবু জাহেলের পক্ষে আছিলাম।" সিদ্দিক আকবর রাদিয়াল্লাহু তাআলার ছেলে বলতেছেন, আমি ছিলাম আবু জাহেলের পক্ষে, আর অনে আছিলা দে নবীর পক্ষে। হদ্দে আঁই ফোয়ায়ে চাইলে আঁত্তু উগ্গা সুযোগ আইস্যিল, আঁই অনরে তলোয়ার লই ফেলাইত ফাইত্তাম। হদ্দে বাপ বুলি ছাড়ি দি দে। ফোয়ায়ে হদ্দে আঁই বাপ দে কি গরি দে? ছাড়ি দি দে। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, আল্লায় ছাড়াইয়ে তোরে। তুই যুদি আঁর চোগত ফত্তি, এইল্লে হোয়াইত যুদি আঁই ফাইতাম, ফইল্লে আঁর রসুলর মিক্কের সুরত চাইয়েরে ফথমে তোর গর্দান আঁই লই ফেলাইতাম। বড় গরি হ। তুই ফোয়া নাকি, আঁত্তে চাইবার টাইম নাই। যিবা গোস্তাখে রসুল বেয়াদব, ইবার কল্লা লই ফেলন্নান ফরজ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আশারায়ে মুবাশশারা, বেহেস্তি 10 জনর মইধ্যে আঁই একজন। বেহেস্তি আশারায়ে মুবাশশারা 10 জনর মইধ্যে আঁই একজন, আঁই বেহেস্তি। অনে রসুলর জবানে হইয়্যন, এডে দোজখর হনো সুযোগ নাই। এহন আঁর বাপ্পো তো কলমা ন ফরে, ইবারেও বেহেস্তত গলাইতাম চাইদ্দে, অনে রসুলে কি হন? আঁর নবীয়ে হদ্দে তইলে দাওয়াত দঅ না। তইলে ইবারে কি দঅ? বাফরে উমর ইবনে খাত্তাবরে দাওয়াত দিতে গেইয়্যে। ও আব্বা, এন উগ্গা নুরানি নবী ফাই দি, كأن الشمس تجري في وجهه, যিবার চেহারা মোবারক সূর্যত্তুন বেশি জ্বলে। যিবার হতার ভাষা উনিলে কলিজা ঠান্ডা অই যায় গই। ও আব্বা, এই দয়াল নবী আঁরে বেহেস্তি হইয়্যে, আঁই দুনিয়াত্তুন আল্লাহর জান্নাত চোগে দেক্কি। এক্কানা, তইলে ফোয়ায়ে বেহেস্তত যাইবো, তুঁই দোজখত যাইবা, ইয়ান আঁই ন চাই, ও বাপ, কলমাও ফরো না। হযরত উমর বাফরে হদ্দে কলমাও, বাফে কি হই ফেলাইল? মোহাম্মদ একজন পাগল। মোহাম্মদ একজন। হযরত উমর রাদিয়াল্লাহর মাথার রক্ত উডি গেইয়ে গই। আব্বা, জবানর লাগাম দঅ। কলমা ফরিলে ফরো, ন ফরিলে ন ফরো, কিন্তু আঁর রসুলর শানে হনো বেয়াদবি আঁই ন চাই। ইবা আঁর বাফ না মা, ইয়ান চাইবার হনো সুযোগ নাই। এইল্লে হইতে আরেকবার হই ফেলাইল, মোহাম্মদ একজন পাগল। হবার অইয়্যে? হযরত উমর রাদিয়াল্লাহু হদ্দে, আব্বাজান, পৃথিবীত বাফ হিসাবে তুঁই আঁর মাথার তাজ, কিন্তু রসুলর বেলায় তুঁই একজন আঁর লাই তুচ্ছ ব্যক্তি। বাফ হিসাবে মাথার তাজ, কিন্তু রসুলর শানত বেয়াদবি গইল্লে তুঁই আঁর লাই একজন। ইবায় হযরত উমর রাদিয়াল্লাহু সেঁস বুঝিত ন ফারে, ইবা আবার হই ফেলাইল দে মোহাম্মদ একজন পাগল। তলোয়ার খুলি 1 সেকেন্ড দের ন গরে, বাফরে দু টুরা গরি ফেলাইয়্যে। সুবহানাল্লাহ হঅ না। নিজর বাফর গর্দান লই ফেলাইয়্যে, দু টুরা গলইয়েরে রক্ত মাখা তলোয়ার আতত লইয়েরে আঁর রসুলর দরবারত আইস্যে। আঁর রসুলর দরবারত আইস্যে। হযরত উমর রাদিয়াল্লাহু হইবার আগে রসুলে কি ন জানে না? إني أرى ما لا ترون وأسمع ما لا تسمعون। আঁর রসুলে হদ্দে জগতে যা ন জানে, যা ন দেখে, যা ন উনে, বেগ্গুন সর্বপ্রথম আমি রসুল শুনি। ফাওয়াল্লাহ, আঁর রসুলে হদ্দে আল্লাহর কসম গরি হইদ্দে, تسألوني, তোমরা পৃথিবীর মানুষ আমাকে প্রশ্ন করো, ما دمت أخبرتكم, পৃথিবীর কোন প্রান্তত কি আছে, مقامي هذا, আমি এই বসার থেকে, মদিনার থেকে উত্তর দিতে থাকবো। هذا الجنة والنار, এই মুহূর্তে জান্নাত আর জাহান্নামে কি চলতেছে, আমি রসুলকে জিজ্ঞেস করো, مقامي هذا, আমি এই মদিনার থেকে উত্তর দিতে থাকবো। হযরত উমর আঁর রসুলর সামনে থিয়াইয়্যে। ইয়া রাসূলুল্লাহ, আঁর নবীয়ে হদ্দে হোয়া ফইত্তো ন। ইয়া রাসূলুল্লাহ, আঁর বাফর গর্দান শিরচ্ছেদ গরি ফেলাই অনে রসুলরে পাগল হইয়্যে দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর শানে মতান্তরে 2400 কোরআন শরীফর আয়াত নাজিল অইয়্যে। এডের মইধ্যে উগ্গা আয়াত খুতবার মইধ্যে এহনো আছে, إن الله يأمر بالعدل والإحسان। হযরত উমরর আদল, হযরত উমরর বিচারর সাথে আল্লাহর বিচার মিলি যাইতো গই হদ্দে। হযরত উমরর বিচারর সাথে আল্লাহর বিচার মিলি যাইতো গই। হযরত ওমরে হদ্দে, রসুলর বেলায় গোস্তাহি গরিগিয়ে দে, তোঁয়ার বাফরে যে তুঁই কতল গরিগো, তোঁয়াল্লাই এক্কান স্পেশাল জান্নাত আল্লায় বরাদ্দ গরি রাখি দিয়ে। রসুলর শানে কেউ বেয়াদবি গইল্লে ইবা ভাই হোক, বাফ হোক, ফোয়া হোক, আদার কেউ হোক, মহত্তর সম্পর্ক কি গরো? তিয়াগ গরো। ঠিক নে? ফিরিতি ন দেখাইয়ো। আঁর রসুলর লই মস্কারি গরিবো ইবাল্লাই মিডা মিডা হতা হইয়ুম। এ জাহাঙ্গীর হুজুর ইবা ন। দরিমান নাসুই ফানি হুজুর ইবা ন। ইবা আর উগ্গুয়া। মিডা মিডা হতা হই হই মালা তাই লই যার গই দে। হল্লাগুন, আঁরার বউত সুন্নি মৌলইর হল্লা, ওয়াবির হল্লারে এডে গলাই দিয়ে। হদে কিয়া? হদে ইবা আঁরারে বড় হতা ন হয়। দেইক্কন নি? লাইও ন, ফেরগুয়ো ন, বউত বড় জারগুয়ো। ইবারে হদে মোনাফেক। ইবারে হদে কি? মোনাফেক। বাজ দিদি, বাজ দিদি, বাজ দিদি জার গই দে। মিডে মিডে হতা হই হই জার গই দে। আকিদার হতা ন হদ্দে। মাজারত আক্রমণ গরদ্দে। উগ্গুয়া লফজ গালত্তুন ন বারদ্দে মৌলই আইডল অলত্তে। উগ্গুয়া হতা, আওলাদে রসুল ইমাম হোসাইনরে ইন্দি জবাই গরি দিলো, আইডল হদুয়া হান ঘুরাইয়েরে যাইতগই ফারিবো, এহন জাহাঙ্গীর হুজুর যাইত ফাইত্তো ন। ইবা মহত্তত ইন্দি প্রতিবাদ গরিবো, কারবালা আর উগ্গুয়া শুরু অইবো দে। বিরক্তি লাগান্নি হনো? ভাই অল, মুরব্বি অল। আঁত্তে 22,000 এজিদ লাইগতো ন তো। আঁত্তে 72 জন আশেকে রসুল অইলে যথেষ্ট। আঁত্তে 22,000 এজিদ বাহিনী, দাড়ি, টুপি, ফেরগুয়ালা এদুয়া লাইগতো ন। আঁর রসুলে শেষ জবানত হই যাদ্দে, হাজার হাজার কুটি কুটি নামাজি ফাআ যাইবো, দাড়িওয়ালা ফাআ যাইবো, টুপিওয়ালা ফাআ যাইবো, ফাগড়িওয়ালা ফাআ যাইবো, টিলা ভরি যাইবো গই, কিন্তু ইমানদার ফাইতে হষ্ট অই যাইবো দে। এই যখন নি দাড়ি টুপিওয়ালা বউত ফাআ যাইবো, হাজার হাজার রাকাত নফল নামাজ ফরিয়ে দে এইল্লা নামাজি বউত ফাআ যাইবো, কিন্তু ইমানদার ফাইতে কঠিন অই যাইবো গই। ঠিক নে? এক্কান বড় গরি হঅ না। তুই উদু উদি মাজার কা ভাঙি দঅ? মাজারত মদ হাদ্দে মাজার ভাঙি দঅ। মাদ্রাসাত, তোরার মাদ্রাসাত বলাৎকার অদ্দে, মাদ্রাসা ভাঙি দিন ন ফারস? এইসে হঅন নি? ছোড ছোড ফোয়া অলরে যে বলাৎকার গরর, তুই মাদ্রাসাগুন ভাঙি দিন ন ফারর, ইন্দি মদ হাদ্দে মাজার ভাঙি দিলি। হঅ না। মদ হাদ্দে কি ভাঙি দিয়ে? মাজারত মদ হার, গাঁজা হার হইয়েরে মাজার ভাঙি দিলি। তুই হাজার হাজার কোমলমতি ফোয়া অলরে যে মাদ্রাসাত বলাৎকার গরের। এইসে হঅন নি? তো মাদ্রাসাগুন ভাঙি দঅন ফরজ নয়? তুই কেউ এ ফইয্যন্ত হতা কেউ হইয়ে না? ন হদ্দে। ন হদ্দে। উন লাগাম ছাড়া অই গিয়ে আঁর ফুতাইন। লাগাম ছাড়া। আর উগ্গুয়ার হাছে মৌলই, আর উগ্গুয়া মোহতমর হাছে ফতুয়া লাগিয়ে দে ভাই। হুজুর, হদে কি? হদে বউঅরে হইতে হইতে তিন তালাক হই ফেলাই। হারে বুঝার চাইয়ালরে কুরা বাগা দেদ্দে। বউঅরে হইতে হইতে তিন তালাক হই ফেলাই, হুজুর এহন কেন গরিবো? হুজুরে হদে কি গরিবি, ইবারে ইল্লা সারা দিয়া ফরিবো। মানে ইবা আরেকজনর হাছে বিয়া দেওয়া ফরিবো। তুই তো হদে বউ তো রক্ষা গরা ফরিবো, ফাঁচ ফোয়ার মা। তো কেন গইত্তাম, হারে বিয়া দিতাম? হুজুরে হদে বাহারে কা যাইতে, আঁই আছি তো। এইসো, হত জারগুয়া আঁর ফুতাইন। হত জারগুয়া ভাই। হুজুরে হদে বাহারে কা যাইতে। মোহতমে হদ্দে, আঁরে 2 ঘন্টার লাই দি ফেলো না। হাম গরি দিল দে ভাই। আঁর ফুতাইনরে সিসি ক্যামেরা ফইয্যন্ত কভার দিন ন ফারেদ্দে। এইল্লা বরবাদ অইয়ে দে। এইল্লা বরবাদ অইয়ে দে। ইতারা বিরক্তি লার ফাল্লা। শেষ গরি দিয়ে ইসলাম। ইসলাম শেষ। মাইক দি দি ওয়াজ গরেদ্দে। আসো, বেহেস্তর টিকট। আসো। বেহেস্তর টিকট বেচেদ্দে বলে। এডে ন আইলে আঁই মুশকিলি দেখিদ্দি। মাইক দি দি হদ্দে, আমাদের দলে আসো, এখানে বেহেস্তর টিকিট পাওয়া যায়, আঁই বেহেস্তত গলি গেলে তুই উদু দি হাঁদিবি দে। ডাইরেক্ট বুঝাই দে, গলইলে গল, ন গলইলে বুঝিত ফারিবি। একদিন আঁই বেহেস্তত গলি যাইয়ুম গই, তুই বাদ দি হাঁদিবি। হ্যাঁ, তো হইবো দে আবুল হোসেন, তুই আঁরে ন ডাহস কা? আইয়ো, দেইক্কন নি? দেইক্কন নি? বেহেস্ত বেচেদ্দে বলে। হা হা। চোগে চাই চাই আওলাদে রসুল জবাই গরি দিয়ে দে। এই মানুষরে কি ইমানদার হইলে ইতার ইমান থাকিবো? ঠিক না? মসজিদর মিম্বরত থিয়াইয়েরে হদ্দে। মহরম মাস আইলে মসজিদর মিম্বরত থিয়াই, আঁর ফুতর এত আর ফেট। হদ্দে এজিদর কুনু দোষ নাই। কে এজিদ ইবা তোর বইনর জামাই নে? এজিদর দোষ নাই হইলি দে, নবী ফরিবারর গোডা ফরিবার যে শেষ গরি দিল। এজিদ ইবা তোর বইনর জামাই নে? এজিদরে কি ইমানদার হইলে তুই তো অত বেইমান অই গেইবি। ঠিক না? ইয়াল্লা খবরদার, চোক্কান খুলি রাখো। এই দেশত হনো গাট্টিঅলে ইসলাম ন দেখা। এই দেশত ইসলাম দেখাইয়ে দে আল্লার অলিঅলে। এই দেশত হনো গাট্টিঅলা ইসলাম, এই গাট্টিঅলা কি ইসলাম দেখাইতো? টঙ্গীর মইধ্যে সামাইন্য জাগাল্লাই মাইত্তে মাইত্তে চাইর ফাঁচ জন মার্ডার গইজ্জে। 100-200 মানুষরে মেডিকেল ফাটাইয়ে। সামাইন্য চেয়ার ফাইলে কেন গরিবো চিন্তা গরো। সামাইন্য জাগা টঙ্গী বেরগেইতে বেরগেইতে চাইর ফাঁচ জন মানুষ কি অইয়ে? মার্ডার অইয়ে। তুঁই তো মোবাইল ন চলা দে হইত ফাইত্তা ন। অ। তইলে দূর গরো, সামাইন্য জাগাল্লাই যুদি এইল্লা গরে। এগুন মসজিদত আইয়েরে কি রে? আমরা আপনাদেরকে দ্বীনের কথা বলি, এত জোর তো সূর্য কাটে গিয়ে, তুই কে দ্বীনের কথা কর? আপনাদেরকে দ্বীনের কথা এসলাহ করতে আসছি, মানে তোঁয়ারার ইমান ফরিষ্কার গইত্তাম আসছি। সামাইন্য জাগাল্লাই উগ্গোর উগ্গো মার্ডার গরি ফেলা, তোরাত্তুন কি দ্বীন থাইবো? তোরাত্তুন দ্বীন নিরাপদ ন, ঠিক না? মোবাইল ও টেলিভিশনর চোগে দেইক্কো। আঁরা ন, সুন্নি অল ন। ওয়াবি লামাজাহাবি, মানে আহলে হাদিস। ওয়াবি লামাজাহাবি মসজিদর মিম্বর ইয়ান দল গরিবেল্লাই বায়তুল মোকাররমত উগ্গোর উগ্গো জোতা মারদ্দে। কিরে বা, ভুল কইলাম না? এই ফইজ্জন্ত হনো সুন্নি অলে মাইরগে না? ইতে প্রয়োজন অইলে মসজিদ যগগই। তবুও আঁর ইমান ইয়ান ঠিক থাহক, মসজিদর ইজ্জত ঠিক থাহক। ইয়া চেয়ার ইয়ান মিম্বর ইয়ান দল গরিবেল্লাই উগ্গোর উগ্গো কি মারদ্দে? জোতা ন শুধু, জোতায় কভার দিত ন ফারেদ্দে, জোতার বাক্স দুয়ো। এডে যেন মস্কারির খেলা বানাই ফেলে ইয়ার ফুতায়নি। ঠিক নে? এগুনর আতত ইসলাম নিরাপদ না? নিরাপদ না? তোরা আঁরারে বুঝদ্দে ইসলাম। আফসোস। হনো গাট্টিঅলা এই দেশত ইসলাম। শাহজালাল, শাহপরান, 360 অলি আঁরারে ইসলাম দেখাইয়ে দে। খাজা গরিবে নওয়াজে জবানে পাকে 90 লাখ মানুষ মুসলমান গরি এই দেশত ইসলাম দেখাইয়ে দে। গৌসুল আজম মাইজভান্ডারি দামানে হাজার হাজার শুধু মুসলমান গরি হাজার হাজার আল্লার অলি বানাই দি, এক এক চেরাগ এক এক জাগাত ফোঁছাই দি ইসলামের বাত্তি জ্বালাই দিয়ে দে। এ ফটিয়ার জবিনরে ধইন্য গরি দিয়ে দে আমিরুল আউলিয়া, শাহজাহান আউলিয়া, ইয়াসিন আউলিয়া, শাহ সুফি আকবর শাহ রহমতুল্লাহ, ঠিক না? এ দেশত হনো গাট্টিঅলা ইসলাম ন আনে। কি ইসলাম আনের দে? কি ইসলাম? কুমিল্লাত্তুন আইয়ের দে কইলাম দে। গাট্টি উগ্গো লই কুমিল্লাত্তুন আইয়ের দে। 20 টিক্কা বদন আইবো, বাদি ডনডনার। কুমিল্লাত্তুন আঁরারে ইসলাম দিবেল্লাই চট্টগ্রামত আইয়ের দে। মদিনাতুল আউলিয়া। অলি অলর শহর। মদিনাতুল অলি অলর শহর। কুমিল্লাত্তুন আইয়ের দে আঁরারে ইসলাম দেখাইবেল্লাই। গাট্টির ফিছুদি 20 টিক্কা বদন আইবো কি? ডনডনার। আঁরা সিটেঙ্গে হদুয়া বাঁদর অল আছে তো। হদে কাক্কু, হদে কি? এইডা কি? হদে এইডা বদনা। তো বদনা কেন আনলি? হদে যিয়ানে লামি ইয়ানে ধরি যা। মুতনে রাগন ছাড়া আঁর ফুতাইনিত্তে। এইডা বদনা। যিয়ানে লামি, ইয়ানে ধরি যা। তুই তো মসজিদত শুধু মুতিবো দে না। ইয়াল্লাই ফুতাইনে গলইলে মাত্তর মসজিদ ধুই ফেলাইবি। কারণ এগুনর শরীর ঠিক নাই। এই যে হন নি। ওদিনে ফেনীর মইধ্যে বলে তবলিগ গইত্তো গিয়ে দে একজনে 4 কেজি গোস্ত লই গিয়ে গই দে। 4 কেজি গোস্ত লই গিয়ে গই, চিন্তাত ফরি গেল গই, গোস্ত লই গেল হনে। এডে বাঁদর অল হদু আছে, হদু গোস্ত খাই দে দাঁড়াই। তুই চন, এগুনর দ্বারা ইসলাম রক্ষা অইতো ন। এগুন, এডে তবলিগ গইত্তো আইয়ে দে উগ্গো মলই আছে না? এসে হন নি? বেগ্গুন বাম, বেগ্গুন বাম। ইতারাত্তুন কি ইসলাম শিখিবে? আপনারা যে এত দ্বীনের কথা বলেন, চলো একটু দাঁড়িয়ে দয়াল নবীকে সালাম দিই। কত বড় হুজুর বলছে, এটা বেদাত। বড় হুজুর বলছে এটা বেদাত। তো বড় হুজুর বলছে যে এটা বেদাত। একজনে একজনে বলাৎকার গরা দিবে কি দাত না? বড় হুজুর বলছে যে এটা বেদাত। তো ইয়ান কি দাত না? হুঁশিয়ার, হুঁশিয়ার। মাজার উজু চোখ দিবে, তইলে বুঝিবা দে মাদ্রাসা উড়ি যাইবো গই। বড় গরি কও না। মাজারত চোখ দিলে মাদ্রাসা উড়িয়েরে যাইবো গই। এখনো সুন্নি অল জিন্দা। মাজার আত দিলে মাদ্রাসা রক্ষা গরিত ফারিবো না তারার গু? সুন্নি অল আর বই থাইকতো ন। আল্লাহ আঁরারে আমল গরিবার তৌফিক দওক। আজিয়ার মাহফিল ধইন্য। যথেষ্ট দৈন্য। 8:30টাত্তুন 11:30টা বাজের, দীর্ঘক্ষণ অইয়্যে। আজিয়ার মাহফিল আঁর বাজান ডাক্তার খায়রুল বশর রহমতুল্লাহ আলাইহি আঁরে বড় মহব্বত গইত্তো, ভালোবাসতো। আখেরি মাহফিল আঁর লগে অইয়্যে দিন দি। এই ডাকদি, আঁরে হদ্দে আঁর জাহাঙ্গীর আশেকি, অলি আল্লাহ ভক্ত, আল্লায় আজীবন উজন কি বাড়াইবো দে। তো আজিয়া তাঁরার দোয়ায় উজন কি কইম্যে না বাইরগি? শুধু দোয়া গরিবা দে আল্লায় যেন বাতেল ফেরকার ছোবল অলত্তুন আঁরারে যেন হেফাজত গরে। ইয়ান এক্কানা দোয়া গরিবা। মউতুল আলেমে কামউতুল আলম। উগ্গা আশেকে রসুল আলেম মরি যন মানে এক্কান দুনিয়া মরি যন গই। এল্লা আঁরার লাই দোয়া গইল্লে অনারার ইমান তাজা থাইবো। নইলে দাড়ি টুপি থাইবো দে ইমান খাই ফেলাইবো। দাড়ি টুপি থাইবো দে ইমান খাই ফেলাইবো। আঁরা এক্কানা জিকিরত যুদি গা ডুলাই দই, নাচি দই, ইতারা বেদাত বুলি কঅ। মারে মা, আঁই ইক্কে ফছিম ইক্কে হদুয়া দেই দে ডাইরেক্ট ডমকেলা খার দে। গাছত উডি যার, বাঁশত উডি যার, বক্তার দেই দে মাথার উদ্দি উডি নাচের দে। কেরামান কাতিবিনরে কঅ দে আর ওয়াজ গরিবি নে ফুছার ল। বক্তার কাঁদর উদ্দি উডি দেই দে একজন নাচের দে। কেন ওয়াজ ফাড়িয়েরে বারই আঁর ফুতত্তুন। তই এই ভন্ডামি এগুন সুন্নি অলে ন গরে, ভন্ডামি গরে দে বেগ্গুন বাতেল অলে। ঠিক নে? সুন্নি জামাত হক, আল্লাহ আমিরুল আউলিয়ার খুশবু, আওলাদ আমিরর খুশবু, আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।